자, 이제 기본 몸통 그리고 이 우측에 보이시는 추가 상품을 조립을 하는 거 영상을 한번 보여드릴게요. 자, 이거는 다 추가 상품 벨메폼인데요. 연통 100파입니다. 100파이. 처음에 연통을 꽂을 때 이쪽에 보시면 연통이 있어요. 비랑 바람을 막아주는 삿갓. 이렇게만 하고 일단 사용하는 데는 문제가 없습니다. 이거는 연통 위에다가 올려가지고 연통으로 나가는 열로 이제 오븐 할 수 있는 겁니다. 이것도 멋스럽게 돼 있죠. 울프 거치대 뭐 꽃이나 뭐 그런 거 올려놓고 요리를 해 드실 수 있고요. 이게 화구가 넓다 보니까 청소도 간편하고 스텐으로 만들어서 좀 고급적이죠. 말씀드린 연통으로 빠지는 열기로 요리를 할 수 있습니다. 일단 말씀드렸잖아요. 이때 이거를 이렇게, 그리고 연통을 하나 더 꽂아도 되고 그냥 바로 여기다가 삿갓을 씌우셔도 됩니다. 근데 제가 봤을 때는 연통을 하나 꽂고 하시는 게 외부에 먼지가 음식으로 들어가면 안 되니까 이렇게 하시고, 이제 오븐통 이거 온도계가 달려 있고요. 이렇게 받침대 나중에 청소할 때는 이 볼트를 열어 가지고 보시면 이게 빠집니다. 청소가 간편하죠. 여기 보시면 양쪽 날개가 되어 있죠. 이렇게. 그러면 이 안쪽에 지금 이거 보이시죠? 이거를 여기다가 넣고 이게 넣으시면 되는데, 이 이제 화실 내에서 이제 오븐으로 하실 때는 나무를 쓰지 못해요. 펠렛으로 해야 돼요. 왜냐면 나무가 들어가는 공간에 오븐통을 꼈기 때문에 그렇게는 안 되고 이렇게 쓰시면 됩니다. 이 지금 쓰된 얇은 판때기 보이시죠? 이거는 삼면 유리가 충격에 약하다 보니까 그거를 커버해주는 가림막입니다. 뭐냐면 난로 유리 자체가 넬 유리다 보니까 외부 충격에 약해요. 그러면 이것도 이렇게 옆에 보시면 이 날개를 이쪽에 와보세요. 틈이 있어요. 틈. 약간의 틈이 있어요. 위에서 한번 봐주세요. 여기 보이시죠? 이거를 끼는 겁니다. 그냥. 그리고 좌측 우측도 마찬가지로 끼시고, 이렇게 보관하실 때는 이렇게 해놓고 보관을 하시면 유리가 안전합니다. 오늘 이렇게 캠핑난로 하운드 울프를 설명드렸는데요. 이게 일반적인 캠핑난로보다 디자인도 이쁘고 가볍고, 그리고 다리가 접히면 작아지고 하다 보니까 캠핑족들이 많이 찾습니다. 그리고 디자인적인 요소가 가장 커요. 그리고 펠렛이랑 화목이랑 같이 쓸 수 있다는 장점. 자, 그리고
이 지금 하운드 울프가 두 종류가 있어요. 이거는 보통 10평에서 15평까지 커버가 가능한데 그 이상 더 큰 텐트를 이용하시는 분들은 이 다음 모델 그랜드 하운드 울프라고 있습니다. 좀 더 커진 평수로 기능은 다 똑같습니다. 그런데 연통 부분에 요리를 할 수 있는 냄비 뚜껑이 또 하나 장착이 되어 있습니다. 그거는 저희가 링크를 걸어 드리겠습니다. 감사합니다. 벽난로에 대해 더 많은 정보는 네이버에서 시대볼을 검색해 주시면 됩니다. 감사합니다.